전통 아궁이를 약간 개량했습니다. 전통 아궁이하고 좀 다른 점이 있죠. 이게 이쪽에 보시면요, 공기 주입구가 있습니다. 이쪽으로 공기가 들어가 가지고 이쪽으로 나오게 됩니다. 공기구멍이죠. 이렇게 이 공기구멍을 만든 이유가요, 보시다시피 까맣게 탔죠. 불이 밖으로 나옵니다. 동남풍이 불면은요. 그래서 동남풍 불면은 불을 거의 떼기가 어렵죠. 그래서 동남풍 부는 날도 그렇고 불이 잘 안 들어간다 싶으면요, 이렇게 불을 일단 붙이고 난 다음에 아궁이 문을 닫아버립니다. 문을 완전히 닫았죠. 닫았지만은 이쪽에 공기 주입구가 있기 때문에 불은 속에서 잘 탑니다. 그리고 나서 이제 불을 다 떼우면은 여기 이 구멍을 막아줘야죠. 잔불 다 꺼진 다음에요. 잔불이 있을 때 막으면 안 되니까 잔불 다 꺼지면은 이 공기 구멍을 이렇게 막아버립니다. 그러면은 아궁이 속으로 찬 공기가 안 들어가니까 보온이 됩니다. 그리고 이 전통 아궁이인데요, 이게 좀 문제가 있죠. 여기가 방바닥 아래입니다. 이게 기둥 보이시죠? 방바닥 아래인데 이 아래에서 여기까지 한 50cm 지금 나와 있습니다. 50cm 이상 나왔네요. 이렇게 원래 전통 아궁이는 여 위에다가 솥을 걸죠. 그러니까 솥 거는 용도 아궁이입니다. 솥은 안 걸었습니다. 안 걸고 이 아궁이를 벌써 세 번째를 지금 바꿨습니다. 최적 상태의 아궁이를 찾지 못해 가지고요, 지금 이게 세 번째 아궁이인데 이렇게 해 가지고 지금 몇 년 썼습니다. 3년 썼나요? 그런데 이렇게 아궁이를 만들게 되면은 아궁이가 밖으로 너무 많이 노출됐죠. 그러면은 이 아궁이 자체에서 열 손실이 많게 됩니다. 가능하면 아궁이를 방바닥 아래쪽으로 넣어야 되는데 그렇게 넣을 생각을 못했습니다. 왜 못했는가 하면요, 바로 아궁이 위에가 문이 있기 때문에 문짝이 문제가 생기죠. 그래서 아궁이를 이렇게 밖으로 뺐는데, 밖으로 뺀 대신 장작이 그만큼 더 많이 들어가고요, 열 손실이 있죠. 그래서 이제 아궁이 요거를 다시 만들기로 지금 계획을 세웠습니다. 이하 영상에서는 그러한 안내가 될 것 같습니다. 그런데 이 새로 만들려고 하는 이 아궁이가 정말로 연기가 최소한으로 나게, 그러니까 무연, 연기가 안 나게 연소가 될지 안 될지 그거는 모르겠습니다. 일단 실험을 해봐야 되니까요. 그렇게 실험을 지금 해보려고 합니다. 이제 오늘 같은 날은 바람이 거의 안 붑니다. 바람이 안 불고 또 기압도 이게 저기압도 아니고 고기압도 아닌 것 같습니다. 그러니까 불은 잘 들어갑니다. 굴뚝에는 굴뚝 한번 보여드릴까요? 불 잘 들어가니까 일단 막아 놓고요. 굴뚝을 지금 안 세우고 그대로 있습니다. 굴뚝 자체가 지금 없죠. 지금 불은 잘 들어가니까요. 지금 굴뚝을 안 세웠죠. 연기가 지금 잘 나오고 있습니다. 이 굴뚝에다가 연탄가스 배출기를 다는 것이 좋겠다고 지금 생각하고 있습니다. 그래야만이 아궁이 밖으로 열기가 안 나오고 방바닥 밑으로 다 열기를 아마 빨아들일 것 같습니다.
그래서 지금 그 배출기를 하나 사려고 지금 알아보고 있습니다. 아궁이를 이렇게 만든다고 지금 설계를 한 겁니다. 아궁이를 정면에서 바라보면 이런 모양입니다. 지금 원통형으로 되는데요. 꼭 원통형으로 할 필요는 없고 네모로 해도 된다고 싶습니다. 그런데 원통형으로 하는 게 더 만들기가 쉽겠다고 지금 생각하고 있습니다. 왜냐하면요, 이게 이 재료 있죠. 이 재료가 LPG 가스통으로 만들어도 되겠지만은 그보다도 오랫동안 사용하기 위하여 가스타블이라는 내열 시멘트로 만드는 걸로 지금 하고 있습니다. 내열 시멘트니까 이게 열에 굉장히 강하죠. 일반 시멘트로 이거 만들면은 열을 가하게 되면 이게 다 부스러집니다. 콘크리트라도 열을 가하면 부스러집니다. 그래서 내열 시멘트를 특별히 사야 됩니다. 내열 시멘트로 이렇게 둥글게 만들 수 있는 방법이 있습니다. 큰 통 있죠. 플라스틱 통. 큰 플라스틱 통을 세워놓고 통 주위에다가 이렇게 시멘트 반죽을 바르게 되면은 둥근 모양으로 성형이 될 것 같습니다. 물론 이 안에 철근도 넣어야겠죠. 통이 두 개가 필요합니다. 이게 이중통입니다. 이게 바깥 통이고요. 속에 통이 또 하나 있습니다. 이중. 이 공간은 비어 있고요. 그러니까 통을 두 개, 작은 통, 큰 통 두 개를 만들어서 결합을 하는 겁니다. 그리고 이 앞에는 다 막아야죠. 지금 그림에서는 안 막아졌는데 다 막는 겁니다. 그리고 이 정면이니까요. 이 안에다 장작을 넣게 되죠. 여기다 장작을 넣겠죠. 여기다 장작을. 그리고 이 가에 둥근 모양이요. 요거는 자갈입니다. 자갈. 왜 자갈이냐면요. 이 안에서 내부에서 연소를 시키면은 굉장히 열이 많이 날 겁니다. 이게 열이 나는데 이 가운데 공간이 비어 있으니까 여기서 어느 정도 단열이 됩니다. 단열이 되면서 또 여기서 열을 내게 됩니다. 이게 단열이 됩니다. 이게 단열이 되는데 이게 바로 공기 중에 노출되거나 하면은 단열 효과가 떨어지니까 가에다가 이렇게 자갈을 지금 더 깔아가지고 단열을 하는 방법을 쓰고 있습니다. 내부에서 연소가 되면은 굉장히 뜨거운 열이 나면서 이 내부 통이 달궈지겠죠. 그러면은 이 내부 통과 이 사이에 이 공간에 있는 공기도 아주 뜨겁게 고열로 아마 달궈질 것 같습니다. 이 내부 통 안에 있는 공간에서 아주 뜨거운 공기를 만들어야 됩니다. 그런데 지금 이 그림에서는 이게 다 터져 있는데요. 여기도 다 막아야 됩니다. 찬바람 안 들어가게요. 그래서 옆모습을 보면요. 이렇게 되어 있습니다. 여기 옆에다 구멍을 지금 뚫었습니다. 이쪽에서는 공기가 이쪽에서는 공기가 바로 이렇게 들어가겠죠. 그리고 여기서 불이 타고요. 이렇게 불이 타면서 이 통을 가열합니다. 그래가지고 다시 이쪽으로 이제 연기가 넘어가겠죠. 그런데 이 연기가 넘어가면은 여기서 한번 연소를 시켜줘야 됩니다. 여기서 다시 한번 연소를 시켜줘야 되는데 찬 공기가 들어가면 여기서 연소가 안 될 것 같습니다. 그래서 이 측면에다 구멍을 뚫어 가지고요. 여기 구멍을 뚫어 가지고 이 구멍을 통해서 공기를 주입을 하게 되면은 이 뜨거운 내부 통을 지나면서 요 사이에 있는 이 공기가 가열이 돼 가지고 여기서는 아주 뜨거운 정도로 가열이 돼서 여기서 연기를 아마 태워줄 것 같습니다. 여기가 지금 방바닥입니다. 이 방바닥이고요. 그 다음에 여기는 벽입니다. 아궁이 옆에 벽이고요. 여기는 지금 이 공간은
아랫목 개자리입니다. 아랫목 개자리. 그래서 여기서 뜨거운 공기가 찬 공기가 이리 들어가더라도 여기서 데워져 가지고 뜨거운 공기가 돼서 여기서 나오는 연기를 2차로 연소를 시켜서 이게 구들장이죠. 방바닥이니까 구들장. 이 구들장 안으로 밀어 넣어 줄 것 같습니다. 그런데 이게 지금 실증을 해본 게 아니고 지금 이론상으로 이렇게 했기 때문에 실제로 여기서 연기를 얼마만큼 2차 연소를 시켜줄지는 모르겠습니다. 실제로 해봐야죠. 지금 당장 하고 싶은데 지금 겨울입니다. 겨울에는 방 뜯어가지고 이 공사를 하지 않습니다. 이게 보시다시피요. 이 아궁이가 방바닥 밑으로 지금 많이 들어가 있습니다. 이 길이를 한 50cm 정도, 지금 여기서 여기까지 길이가 한 50cm, 이 길이가 한 50cm 정도로 지금 하려고 합니다. 50cm. 그러면은 이 아궁이 자체에서 그 열이 밖으로 빠져나가니까 이 밖으로 빠져나가는 열을 손실을 줄여야 되니까 이 아궁이를 방바닥 밑으로 집어 넣어야 됩니다. 앞에 그 동영상에서 아궁이가 완전히 밖으로 노출되어 있죠. 그런데 이거를 최소한 3분의 1에서 한 반 정도, 여기 지금 이 방독 사투리입니다. 방독, 구들장을 방독이라고 합니다. 방독. 이 구들장을 뜯어봐 가지고 이 방바닥 이 아랫목을 지금 뜯어봐야 됩니다. 뜯어봐 가지고 이 아궁이 구조물이 이 아랫목 구들장 밑으로 들어가야 됩니다. 그래서 여기 여기 구들을 이 부분에 있는 구들을 지금 해체를 해야 됩니다. 구들 해체하면 안 되겠죠. 지금 시기적으로 겨울이고 추운데. 그래서 지금 당장 공사를 못하고 봄 돼가지고 날이 풀리면은 방바닥에 하루나 이틀 정도 불 안 떠도 될 정도로 그 날씨가 되면은 그때 뜯어가지고 공사를 해야 됩니다. 그래서 당장 지금 공사를 못하고 이렇게 그림으로만 설계를 해가지고 이렇게 보여드리는 겁니다. 그래서 경우에 따라서는 이 아궁이 이 몸체를 이 구들장 아래로 전부 다 집어넣는 방식까지도 지금 고려를 하고 있습니다. 그러면은 이 아궁이에서 빠져나가는 열을 완전히 방바닥 안으로 들이니까 최소한 장작을 3분의 1 정도는 아마 줄일 것 같습니다. 이게 만약에 2차 연소가 안되고 연기가 2차 연소 안되고 그대로 연기가 나더라도 이 방 바깥에 있는 아궁이에서 빠져나가는 열을 이 방바닥 아래쪽으로 다 이게 모아서 드릴 수가 있으니까 장작이 절약되는 효과가 있을 것 같습니다. 우선 이렇게 해보고 만약에 이게 성공하면은 그대로 사용하고, 만약에 이게 실패해 가지고 뭐 불이 안 들어간다거나 뭐 다른 여러가지 문제가 있을 수가 있습니다. 그러면은 굴뚝에다가 연기 배출기를 달아 가지고 일단 불이 잘 들어가게 한 다음에 연소 효율, 그러니까 장작 양이 얼마나 줄어드는가 다시 한번 그때 측정을 해볼 생각입니다. 여기 한겨울에는 아침 저녁으로 불을 2번 떼야 됩니다. 이 방 크기가 굉장히 큽니다. 이게 촌방인데요. 가로 세로, 가로가 3m, 세로가 3m 좀 안되고요. 가로가 거의 한 5m 됩니다. 방이 굉장히 큽니다. 그러니까 평소에 장작이 많이 들어갑니다. 불 따뜻하게 이 방을 때리면요. 그래서 장작 연소 효율 이거 같은 거 다 이제 측정해보고 안 된다면은 다른 방법을 또 한번 해보려고 합니다. 그때는 이제
그때 가서 또 이제 설계도 그래가지고 해야죠. 우선 이렇게 일단 설계를 내봤습니다. 방이 저도 방이 한 3m 3m 정도로 작은 방이라면은 굳이 이렇게까지 할 필요 없이 바로 지금 공사를 해도 됩니다. 공사가 큰 공사가 아니니까요. 그런데 방이 워낙 커가지고 난공사가 될 것 같아가지고 지금 공사는 할 수가 없습니다. 이렇게 구상만 알려드리고 공사는 다음으로 미룹니다. 방이 작은 분들은 이렇게 공사를 한번 해보셔도 아니면 아궁이만 직접 만들어 가지고 한번 연소 실험을 한번 해보셔도 될 것 같습니다. 이 아궁이를 꼭 이렇게 방이 작다면은 LPG 가스통으로 만들어도 될 것 같습니다. 저도 LPG 가스통을 지금 3개, 폐통을 3개를 구해가지고 거꾸로 타는 난로를 만드는가 아니면은 아궁이를 만들까 생각 중입니다. 통만 구하고 지금 공사를 하지 않고 있습니다. 작업을 하지 않고 있습니다. 긴 영상 시청해 주셔서 감사합니다.